မင်္ဂလာပါရှင်မြန်မာနဝချန်နယ်ကနေပရိသတ်တွေအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ channel လေးကနေပရလောကနဲ့ဂမ်ယာဇာလန်တွေကိုနေ့စဉ်တိဆက်ပေးနေရဖြစ်လို့ဒီကနေ့မှာတော့ပရိသတ်တွေကိုစာရေးဆရာဇေယနရောင်မြရေးသားထားတဲ့အောင်မြတ်တာနဲ့နတ်ဖွဲ့ထားသည့်မိမပြူဇာလန်လေးကိုတိဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်ကောင်းကင်တစ်ခုလုံးတိမ်သားတွေကင်းစင်ပြီးပြာလဲလဲအယောင်တန်းနေတဲ့မနက်ခင်းအချိန်ကာလမှာရွှေရုံတလက်လက်ထနေတဲ့ကိုးတောင်ပြည့်ဇီးရီထီးတင်ွယ်ကိုအောင်မြတ်သားတို့ဆရာတပည့်တွေဟာမထင်မရှားဟန်နဲ့ရောက်ရှိလို့လာခဲ့ပါတယ်ဇီးရီအဝဝမဟုတ်ဦးမှာလက်ရမြောက်စာထုစစ်ထားတဲ့ဂလုံးငှက်ရုပ်ထုကြီးကလည်းရောက်လာသူအပေါင်းကိုတမျိုးတစ်ဖုံဆွဲဆောင်နေခဲ့တယ်ဒီလိုနဲ့ထီတို့တင်ပွဲပြီးဆုံးတဲ့အချိန်မှာတော့မောဦးအဝေဝမှာထာမင်းငုံယူနေတဲ့ယောက်ျားတယောက်ကိုအမတ်မထင်တွေ့လိုက်ရတယ်။ဖယားထီတင်ပွဲလာကြတဲ့အပရိသတ်တွေကတော့မောဦးအဝမှာထိုင်ငုံနေတဲ့လူကိုသတိမမူမိကြပဲမိမိတို့သွားလို့ရခီးလန်းကိုဖြောက်တန်းစွာသွားလာနေကြတာကိုမြင်လိုက်ရတော့အောင်မြတ်တာကတက်ခိုင်မောဦးအဝမှာယောက်ျားတယောက်ထိုင်ငုံနေတာကိုမြင်ရလားလို့မေးလိုက်တော့တက်ခိုင်ကအောင်မြတ်သားကြည့်ရဲ့ဘက်ကိုလှည့်ကြည့်လိုက်ပြီးမြင်ရတယ်ဆရာသူ့မှာဘာအပူပင်နေများရှိလို့အခုလိုကိုယ်တူကြီးလှုပ်တဲ့အချိန်မှာငိုကျွေးနေရတာလည်းမသိဘူးနော်မဟုတ်ဘူးတက်ခိုင်သူ့ထိုင်ငုံနေတာကိုဖြတ်သွားပြက်လာလူတွေတယောက်မှသတိမထားမိကြသလိုတယောက်မှလည်းစောင့်နေပြီးမကြည့်သွားကြဘူးဒါဟုတ်ကြည့်ချင်အဖြစ်ငုံနေတဲ့သူကလူသားတယောက်မဟုတ်ဘူးလို့ယူဆလို့ရတယ်တက်ခိုင်လည်းအောင်မြတ်သားရဲ့စကားကြောင့်အနေငယ်တွေ့ဝေသွားပြီးဆရာပြောတဲ့အတိုင်းဆိုရင် तू ကနာနာဘဝဒါမှမဟုတ်ဒီဖျားကိုစောင့်ရမယ့်အဆောက်အအုံတရားများဖြစ်နေမလားလို့ပြောလိုက်တော့အောင်မြတ်သားကဘာမှစက်မပြောတော့ဘဲထိုင်ငုံနေတဲ့လူရှိတဲ့ဘက်ကိုထွက်သွားခဲ့တယ်။တက်ခိုင်နဲ့တောက်ရလဲအောင်မြတ်သားထွက်သွားတဲ့နောက်ကိုလိုက်သွားပြီးတော့မောဦးဝကိုရောက်တဲ့ခါမှာအောင်မြတ်သားကတင်ဘာကြောင့်အခုလိုရှာကြည့်တင်ငယ်ငိုကျိုးနေရတာလဲလို့မေးလိုက်တော့ငိုနေတဲ့လူကအံ့ဩတဲ့မျက်နှာနဲ့အောင်မြတ်သားတို့ကိုကြည့်ပြီးကျောင်းငိုနေရဖို့တင်းတို့မြင်နေပေါ့လေတင်းဒီနေရာကိုဆက်ရောက်လာကြရကြုံမြင်နေရပါတယ်ဘာအတွက်ကြောင့်ကို့တို့ယူနေတဲ့အချိန်မှာတာလို့မခေါ်ပဲငိုကျိုးနေတဲ့ပုံကိုလေ့လာကြည့်ရင်တင်းမှာအလွန်အရေးကြီးတဲ့အခက်အခဲတခုရှိနေပြီထင်တယ်အောင်မြတ်သားစကားဆုံးမှာတော့ငိုကျွေးနေတဲ့သူဟာထိုင်နေရကနေမတက်ထားရလိုက်ပြီ။ကျောင်းနဲ့မယားထွန်းတာလို့ခေါ်ပါတယ်။ကျောင်းကဒီတောင်ရဲ့အရှိတ်ပဲရွာမှာနေပါတယ်။ကျောင်းမှာအသက်ထက်ချီရတဲ့ချစ်သူတယောက်လည်းရှိပါတယ်။သူ့နာမည်ကမိုးသားဖြူတဲ့ထွန်းတာဆိုတဲ့လူကကောင်မလေးနာမည်ကိုပြောရင်တောင်ရဲ့အရှိတ်ဘက်ကိုငေးမောကြည့်လိုက်ပြီးညစ်သက်သွားခဲ့တယ်။ပြောပါ။သင်ဖြစ်ခဲ့တာတွေကိုကျောင်းတို့ကိုယုံကြည်စွာပြောပြလို့ရပါတယ်။အောင်မြတ်သားရဲ့လမ်းပွင့်လိုက်တဲ့စကားကြောင့်ငိမ့်သက်စွာရင့်နေတဲ့လူငယ်ရဲ့မျက်လုံးတွေအယောင်လှက်လာပြီးတော့ကျုပ်အခုပြောချင်တာကတော့ကျုပ်အတွက်မဟုတ်ပါဘူးမိုးသားဖြူအတွက်ပြောပြချင်တာပါဒီဟာပုဂ္ဂိုလ်တွေကတိလသမားတွေပညာနဲ့ပြည့်စုံတဲ့သူတွေလို့ယုံကြည်လို့မိုးသားဖြူရဲ့အကြောင်းကိုအဆအဆုံးပြောပြချင်ပါတယ်သင်ပြောတာကိုကျုပ်တို့လေးလေးနက်နက်နားထောင်ပေးပါမယ်ဒီနေရာကလူသွားလူလာများတော့လူရှင်းတဲ့တနေရာကိုကျုပ်တို့သွားကြရအောင်ထွန်းတာဆိုတဲ့လူငယ်လေးအောင်မြတ်သားရဲ့စကားကိုထောက်ခံတဲ့အနေနဲ့ကောင်းချီးပြလိုက်ပြီးအနောက်ကနေလိုက်ပါလာခဲ့တယ်။အောင်မြတ်သားတို့လည်းလူသူအရောက်ပေါက်နေတဲ့ရှုပ်တခုနားကိုရောက်တော့ဒီနေရာကအရေးလေးရတယ်လူသွားလို့လာလည်းမရှိဘူး။ဒါကြောင့်သင်ပြောချင်တာကိုလွတ်လပ်စွာပြောလို့ရပါပြီ။ကောင်းပါပြီ။ကျုပ်အခုဖြစ်နေရတဲ့ကိုဘယ်လိုမှမယုံနိုင်သေးဘူးဖြစ်နေတယ်ကျောင်းမမေလာကတနေ့ညချိန်ထိကျောင်းအိမ်မှာရှိနေသေးတယ်။အဲ့ရကနူးလာတော့တခါမှမရောက်ဘူးတဲ့တောက်တနေရာကိုရောက်နေခဲ့တယ်။ကျောင်းလည်းတခါမှမရောက်ဘူးတဲ့နေရာကနေရွာရှိတဲ့ဘက်ကိုခက်ခက်ခဲခဲစူးစမ်းရှာဖွေပြီးပြန်လာခဲ့တာ။ရွာထိပ်ဆက်ကိုရောက်ခဲ့တယ်။ဒါပေမဲ့ကျောင်းရွာထဲကိုဝင်မယ်လို့ရင်တကောလုံးနေနေပြီ။လုံကြီးကဂရောင်းကြိုက်ထားတဲ့လုံရောက်ပေါ်လာပြီးတော့ကျောင်းနဲ့တစ်ဖက်ကိုချုပ်ကပြတ်ထုတ်ကြတယ်။
Chow lên ngồi ở tàu mày mi. Chua lên ngồi mọc yêu mày mày. Bolo mọc yêu lùm yak em. Ta chẳng sinh nhìn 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 trả lạc kia. Pia chị tin nhìn nhau yêu lạc kia. Chow lên pia bộ gỗ tập lùm pia lạc yêu mày chị tìm. Lu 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 Mau tahu tuan tak? Mee aku yang ni agak. Tama luri buah ni cina re buah atet kuwe. Taja malu mee jualan gua belum niara. Hap ya, macam ni mau. Kau ni apa ni tu buah? Cuka tahu apa lu solo cina la? Malu le semu kau mau. Mee aku pilih cina luri gua mian musuhi. Tadi biasa atet kuwe. Amnya tak agak biasa musuhi. ท้องตาเอ๋ยก็บอกหัวสวยกันเลยเด็กเชยขณะกูทุกข์ลงงัดดาวมือทุกข์ลงปอบบาดาไปหรอเลยบอกมาเปลี่ยนวันนี้ตัวข้าตาเลยอะไรสักอันนี้เนี่ยเราจะได้ขมาหรออ๋อแม่สาวเด็กเจ้าก็มาทุกข์ปอบมาแม่ได้ยันนี่เนี่ยทับเจ้าตัวแค่ไหนเมื่อกูยังนี่เลยเนี่ยกูยังเงียบผู้แก่ละอ๋อแม่ตายสักเจ้าท้องตากับเจ้าก็มาปองเงี้ยงกูแก่ขลับไป ทีนี้เอาเอพี่มาจะเข้ามาไม่เอาผู้เป็นแม่ไอ้แม่เท่ามาเราไม่จ้าก็น่าสุดเลยอยากแก่บุเร่ทีนี้เอาอย่างนี้เขามีอะไรนี่เลยเนี่ยมาโกยังโกว่าเจ้าป้านี่เลยรู้เจ้าก็ข้าเท่าไปยันนี่เลยสิเดเจ้าเอ็มก็เล่นนู่นกันนี่เนาะเจ้าเอ็มก็เล่นนู่นกันนี่เนาะตัวเจ้าก็ไม่เท่านี่เนี่ยใส่จิตได้ไอ้เอ็มก็อยู่ไม่เป็นเช่นนี้สามเมฆอะไรแม่ไม่อยากไปไหน มาเมียอยากไปไหนโมดาอยู่ว่าเจ้ากูจะไปเรื่องอภิเษกไปเรียนหนิมาที่เอ็มก็สามารถเข้าไปเอ้ยเจ้ามาไม่ไปเจ้าเนี่ยโมดาอยู่เชนูเอ็นเรื่อยสุดที่รู้เอ็มไม่อยู่อเมริกาหรอมาแต่เด็กแต่ข้าตั้งใจเอ็มมาที่อาลัวเจ้ากูสามารถว่ามาแต่เชนูเนี่ยจีบหรอแล้วยังงั้นเอาทัวร์ไปเชียงวันเลยสิเลยเอาเมียตาฮะทัวร์น่าจะเรื่องสกัดเรื่องกูน่าทำไม่รอ ไม่เปล่าเลยสักการะยาสวยเนาะเอ็มมาเที่ยวหรือฮะไม่หมดที่นี่ก็ยินดีเอาเอเยนซ์ของข้อสังเกตเอาไว้รู้เลยฮะไอ้เปล่าเนี่ยเชนตัวเองวันยังอ่ะขณะก่อเหตุอับจิมก็ทอดทอดแต่เดือดสุดละไม่จ้าวละจ้าวเลยเจ้าเชื่อตัวโมดาอยู่เลยคำนี้เปล่าตัวรถคาตุลีพิจารณ์เองไอ้รถพิจารณ์นี่สวยเจ้าสิวตุลาเลยมิชิวเจ้าอยู่อับยังยังเองคำนี้เนี่ยตัวไม่ใช่พี่แม่ ท้องตากาโมตาผิวจางงบอย่างเสด็จจ้าลาลากุมีนอเอาเมตตาเส้นกางผิวตัวแค่เลยงาที่สกาวมาพิจารณาเต็มเต็มไหมอะคุราพิจารณาไหมเมื่อหาเตลว่าแค่วิทุนาเฮลูเขมยังกันแล้วน้องมีอะไรเจ้าอยู่อะไรกูรับเดียวแค่ตีเรลีบยาอยู่อะไรมาอมุดกูกูพิจารณาอยู่อะไรยังมีอะไรเจ้ากูมาเป็นว่าแม่มาทุกข์ให้รับพี่มาวะ อาตานี่นี่เนี่ยรู้เรื่องเลยเนื้อว่าอยากเชื่อเมนูโคลาเร่ตัดต่อสาวหนุ่มเชื่อเชื่อเนี่ยมาบอกแกเมนูมือสวยเลยยองจี้เอางาตัดเด็ดจ้าวไหมเอาเมียตากับเจ้าเองสวยท้องตาเองนักเจ้ากูเล็บพวนเนี่ยจุ่มทุลักเด็ดเชยอาสูเรอตานี่ดูอารมณ์ไม่เศร้าเด็ดเจ้ากันมาเร็วท้องหนักจุ่มเจ้าตัวแกเลยท้องตาเลยเจ้ากันมาพวนเนี่ยจุ่มเจ้าตัวเด็ดเชย ฉันเนี่ยที่กินอับจะตัวไปเนี่ยลองส่งมือไม่ถ้ากันเอาเจ้าเชนเนี่ยที่ด้วยแม่เชนก็ส่งนี่เลยส่วนแม่รู้ว่าเอากุมยาวหน่อยไหมเรื่องมันยืนยันก็ตรีทำมีอะไรด้วยไปทำเรื่องเนี่ยลองดูกูพูดจีไรแต่เชนมาหรอกขณะกูว่าเรื่องมันเรื่องยาวตัวหนาเนี่ยกูตีเลยอะไรท้องอะไรเรื่องมันมีอะไรขณะกูหันใจมาเปล่าเอาเทียนเจ้ามีมีอะไรเนี่ยเชนเจ้าก็มาอะไรเดี๋ยวมาชีเร่ เจ้าส่งทุกข์บ่มาชอบเพียงเสียงเพียงเตยส่งนี่เลยลูกเจ้าก็ด้วยเลยอะไรเฮ้ยฮัลโหลเวทาร์เอ็งนี่เนี่ยลงยาง่ะกูเวทาร์เอ็งตายมาแล้วสุดเลยด้วยฮะยิ่งว่ากูเด้งเนี่ยแล้วส่งเงินเองท้องตาฮะเตยเจ้าอันนี้ก็เป็นจิตละเตยเชิงมาหรอเตยส่งนี่เลยลูกเอ๋
nyabat lama wet tarai joni di canggung nyalang yare. Ha, ngadu ke teh orang bala. Mabsinamu, ngadu lo nyatemu. Tu elu ohila dacheni. Karena kuah jaga ma apa baku nak dah tahu biro. Pawan jadi kulo. Orang satu kulo lewa bi diri le tak kere. Tu diri dia yang nak cimaro. Juanet malam maga masih le sambil bi aku yang nak kebi. Bi malay. Jaga ma pawan cengen le lune. Tu ya debaru kumnya le yare. Tona, me apa yang aku lakukan lepa? Aku memang ni saya masih buhola. Amnya tayar sekarang sama lor, tuanah kamu kalah bi. Hote, cuma ni mana ni siam sih mu? Eh, aku lolo seorang, di zaman apa mama kena ni ni apa? Di bima sih ya pokok lelaga kau yang tami babi. Tuahlah mungkin apa ni tau bulu biarin. Amnya tayar sekarang, tuanah zaman apa mama kau maci lagi lor, tekan tekan deh ma, ni alam sih apa je ni dek. Pondera miosong nana baru kau melayari. Soalnya apa ya tekson pay malay? Mereka tak pay pay tahun ini dapat mana kucing ni? Apa awak marah? Nenek tadi nenek pukul dia tanya aku tu layari. Soalnya apa mama sih ni nana baru kau? Tuan aku temui dia nenek rida saji ni cara. Aleyce, bila mama sih dia pukul aku? Soalnya apa aku senarai? Siapa orang di kau ni lah? Hupare, di kau ni hotel ada apa mai? Jodoh malah lusia kisah lusi dia tuan, tu tuan ni asyik buat apa ni ada lupa? Siapa dia biar? Tu dia usah terkalo ni asyik pare. Belajar ni engkau tuan, minum ni aku ngam si dia cincai, di kau ni hotel cak sengsang terja, jala. Sana bersah pokok ya sekarang malah, nyawa tekan mama tanya tanya nak kau ngah. Amai nak kena tu pon eh, lulu buat salah siapa tekan aku, lokai pun lelup jalan deh. Keh, aku simpan di surau, mele sana bersah pokok ya sekarang, teka nada mungkin keba. Ngaruh lu ada cemungu lah kalai pamai. Aku dah ya sekarang, tuan aku kango sepi jalan bi, siapa kau lagi ka? Siaru jualan ujau ini, jom ini ingat sesuatu yang awak mah. Wadang long tami mutare, tang tang mutu kushi. Ari wadang long ye tadi halong ma, jauh sutare mutu mesa ane ni le siwa le. Ari mui ye tawa ko, jauh mui ubi, jauh tawa ko lo jauh cedu ubi bahasa lo. Kau ma bi, jauh lo tesanah pemnya angsau ya bi bahme. Aku taro le, tuan tahu nong sabi lo, zaman bi angkane, siapa ko tua la kecara. Di luar ni, awamnya taro juga orang orang kuat tak. Alam biasa ni lah dek gua. Awamnya taro kan aku ko layak jaga tak ko kan salah yang ni. Siapa? Di luar ni mah asalnya ni pukul dia tu asin itu ni. Tawa yang kacau. Awamnya tak aneh ni senang lagi. Aku ngaruh si ular ni lagi. Satu hari nenek wenye kuat ni, tolong lagi dia sedang nyuwap je deh. Ngaji nama mahu soi nak. Juaran mah jadi nak dekut tani lagi. Keh, juaran aku tahu ini cina tak cicaya ang. Tane amnya taro tanya, juaran aku mulai lagi cina lor. Juar dari alam caya kene bi, tujuh dia aku lepas ni aku tuli hari. Uji, juaran mah apa cina le? Tak kaya sekarang, mana tahu aku kau mah petarai luar. Amnya taro tanya aku cium kau sung cina bi. Minu ah kiri tuar ni lah, hebat le, jauh tuah kiri tuar ni bah, kiri tuar ni sulle, tuah mac kiri sah tuah cah bah, jual ni mana ni no, tak cah tu ni minu aku tanya aku la cah ni me, dia, jauh tuah bah mama lo be, bah lo tanya aku ya mana, minu ni lo kapi, di mana be jual mah mengli dia apa tuah lo he, ngaruh le tuah la teten ni aku ku la cah cibibi. Asalnya ramu tu ya, uji es kacang, awamnya taka. Jauh tu ada mengli ni mereka, muda pula. Hi, minu ah kiri tu ada lebih jauh dia. Tunggu ni mereka jengok belu teri hara le. Ngaruh tu jual ni mereka kacara.
เจ้าดูเป็นลูกตีอะก็ยังไม่จีบเราเจ้าดูเชิงสวยนี่เมงลี่อัตตะกูส่งเชิงตัวไหนเนี่ยเป็นลูกเป็นลูกเขาเดี๋ยวจีอ่ะเชิงเต็มชิมโอเคท้าสู้เลยย้อนลูกจีเอ็งกูขอตาไปไหมตู้จูจังเปียบยาบีลูกดากาปูเก้าไม่เท่ไหนเก้ร้าจ้าละจ้าเอาเนี่ยท้ารู้เลย อุจิขอเรียนนักกูไล่ตัวแกไปหรอชัวร์เลยแล้วยังมาเต็นเอาเนี่ยแท้เองจะลงงูด้วยอะไรตาจีตาจีไอเดียรู้ยาด้วยจริงรู้เลยอุจิเอสก้าจังไอ้น้าพ่อมาท้าตัวนี่แหละตาจีทั่วละแกไปหรอเมาใจเบี้ยไอเดียรู้เลยตัวมันไล่ตัวมีเจ้าแต่กิสะตาจีเนี่ยตามยังจะรู้เลยเฮ้ยมันไล่ตัวมีอาเจ้าได้ไหมล่ะ มาด้วยดีว่ะมึงจะไปเอาตัวเราไปไม่รู้เปล่าหรอกแต่จีสิว่าข้อละกี่ละอุจิเอสก้าส่งมาหรอกแต่จีอ่ะเล็ดเท่ามากันได้เงี้ยจีเอาดากุสเว็บบทเต็มละไปเอ๊ะเปล่าเปล่าไม่รู้ว่าเป็นเรื่องเป็นมาเลยที่เขามาเล่นเปล่าหนึ่งในกิจสักงั้นมาเล่นเต้าเวชินีเล่าเปล่าไรดอกเอาเมียตากะจีอ่ะไปแต่จีรู้ยังมั้ยยังไปยังยัง ยาคุยเรื่องอุจิห้องจิมชิกับผมเหรอเอ้เมนูจะมาแบบตรีทามิเลยง่ายมากไม่ทาร์เรตตั้งใจสุดเลยคุยอะรู้ยังมีทุกทุกห้องนั่นหรอกยังสุดเอ็มยาเพี้ยนี่ละจะไปแม่คุยยังไปที่กองเสียห้องได้ไม่ใจเอาเพี้ยนี่เลยถ้าสุดเจ้าขึ้นมาหน้ามันยาบอกเพี้ยนนายเมงลี่มีวันหนึ่งเนี่ยด้วยจะมาเลยเอลี่เมนูด้วยจะเนี่ยสุดเลยง่ายขอบีบ้าไหม มาใจเมื่อเมื่อเรียนมีวันเรียนก็ต้องขอลาแกกว่าแต่จีเอสก้าเจ้าอุจิยาก็เปลี่ยนมาทันยากันในท่าไปแล้วย้อนไปก็ทับบ้าแค่เลยแต่จีจีว่ามาทุ่งตาสุดเลยลุงเอ็ดเจ้าชี้เงียบบุล่ะทุ่งตาเฮาล่ะไม่ไงทุ่งตาสุดละก็ตรงเงี้ยตามเฮาล่ะเฮาเดี๋ยวนี้ ดีกองเลยอยู่กันแบบเจ้าเนี่ยตลาดเราเชื่อไปตู้เมื่อสุดตั้งงงตัวยิ่งเช่นเนี่ยจ้าบ่แต่จีก็เลยสกัดเจ้าเอาเมียตาหาทุ่งตาสุดเลยลุงเงี้ยเนี่ยอะคบเจ้าเนี่ยเมื่อไงเนี่ยอพยพจากกะตามแม่ลูเรียนแม่เนี่ยเนี่ยปกติอุจจังสุยแต่จีอยู่มั้งไม่เปลี่ยวมั้งยาสุยอะคบเพี้ยนเนี่ยกิสารุยะนานาป่าวว่าวินาป่าวอะไรเนี่ยเนี่ยปัตตานียามีละทีเนี่ยเจ้าดูเช่นเนี่ยก็แค่จีเนาะ ป้าจังเลยสุราพี่บอกลาไปเลยไหมแต่จีรู้ป้าก็จุดดูโกยงจีพี่บุรุษรู้ละบ่เอลี่ประตูมันมาที่กับผู้สวยเนาะวิโนบจะรักกูงานละขันรู้ยาวอะไรเอาเมียตาเราสก้าเก้าหนึ่งเลยจีเขาว่าไม่มาเที่ยวเช่นเอวเวลาทำยังไงอะไรแต่จีจะมาเอาข้อเรื่องสุดหรอเฮ้ยเดย์เฮ้ยมังงี้ลาลาลาที่มาลาไทย มังงี้สูเรไม่มาจีอาเอาเมียตาลูกกูจะเช็ดจีลาไปดูนี่เนี่ยคนนี้มาเงินทลายเด้ตัวรอบเจ้านี่เนี่ยเมงเลียไม่เก่งไหมมังงี้ตัวนี้ต้องมีเจ้านี่ก็เจ้าเรื่องกูยิ่งไปไม่ตัวเลยไปแต่จีสก้าส่งมาหรอมังงี้สูเรไม่มาจีอาเอาเมียตาลูกกูจีลาไปกูยิ่งนายกูยิ่งเจ้าเบาเสียงแต่ไม่เลี้ยงยังไงอีหล่ะมาตรวจยอดลูรีก็พันห้าสิบห้าสิบ จะมาเห็นจุยาบาเจ้าเอ๋ยเสกุเอท้าบ้าเจ้าตัวอัตนาสกุญญ์พี่บ้าไหมอะคุณรอรอเสร็จแล้วเจ้าตัวเตจินาลูรุกุเอี้ยพี่บ้าเจ้าบ้าเลยเจ้าบ้าเลยลูรุกุเตจินาเสียไหมบ้าเอี้ยแต่เมียเนี่ยแบบดีสวยยาวไม่น่าท้าเช่าแต่เตจินสิละเอ๋ยลูรุกุเป็นลูกตีอะไรจะมาแต่เมียเนี่ยแบบดีสวยท้าตัวแต่เตจินสิเลย อ่าเจ้าเลยย้ำมาเองตัวนี้เนี่ยอาการสวยเลยอาตีงานเนี่ยไม่น้องชายมาไอ้ด่าเจ้าเด็กนี่อะไรไม่น้องชาทาราเว่ไปลูกพูดมีเจ้าตัวเลยสุดอ่ะด้วยเราหมดด้วยได้ดอกเบาเช่ยี่สิบมาตัวยันนี่ตาแต่ที่สิ่งที่กูคุณยาสิละเชื่อสวยเจ้าดอกรู้ใช่ไหมอืมตัวยันนี่ตาแต่เจ้าเลยเจ้าดอกสิเลยย้ำไปด้วยสวยไอ้เจ้ากูทำเป็นมาไอ้ด่า โอ้ลูเล่รู้จริงนะสวยจะมาต่อยอยู่ไปบ้างไหม
เจ้าอยู่เป็นหนอปูก้าวหน้าพ่อพี่อ่ะอี้เต็มยาเล็บยาลาหรอตู้ขอตัวได้ลูกอ่ะเจ้ามันรู้ตอบเองลูกหลอกกูไม่อยากเล่าท่าเลยถ้าเจ้ามองลูกตู้เนี่ยตัดเด็บที่สิ่งที่กูคุณเนี่ยตัวเรียงเจ้าลูกอยู่อ่ะไหมถ้าสุขนาสาวไม่เจ้าเนาะจะมาอักขุต้าอยู่ไรบ้างไหมไม่มาจี้อ่ะเอาเมียตาลูกกูสั่งอ่ะไหมเจ้าเป็นแบบกูขัดตัวทอดตัวแค่ไหนขนาดจะมารอแต่ดังตาตาชีเรื่อยเจ้ากูอยู่แบบเจ้าหน้าแค่ไหน ที่เจ้ากูตัวยันใจด่าลูเลี้ยวดาวตัวมีหรอจะมาตัวมีลูกเจ้าขอไปบ้านเนาะแล้วเรื่อยยาวเรื่อยก้อนยังก้อนหาไปสิตัวมีเลยเจ้าหลายอยู่แบบยาวแบบนี้ไอ้ยี่เจ้าเด็กหัวเทียนไว้ไหนบีเจ้าตัวอาฆาตเจ้าก็อยากบอกแต่ก้อนยังยามหอบอยู่ตาโซเล่ต้องมาหาลูเลี้ยวเลยจะมาตัวมีเลยส่วนในหมู่เจ้าลามีหาบ้าเส้นมือโซ่เจ้าวันไหนเนาะยาวอะไร เจ้าตัวอัตตาไหนส่งเจ้าลาเอาคนยิบไปว่าไหมอะคุณรอยิ้มเล็บเจ้าน่าไรเปล่าไม่มาจีเลยเอาเมียตาลูกกูจิ้วแต่เนาะแทบจะไม่รอแต่จีเจ้าเนี่ยเนี่ยเจ้าน่าตัวแค่ไหนแต่จีเจ้ารู้ตัวเอาดีเนี่ยรู้ว่าแม่กิสาลูนิชิโร่รู้มันนี่ได้เอ็งจะลองเอาเสียงไปไหนมั้งเอาเมียตาเอสกาเจ้าเจ้าเป็นแบบคนเงี้ยนี่แหละแต่จีตัดริบเจ้ามาลาไปรอไม่รู้รู้จีเนี่ยส่วนเนาะ งาอีนี่ก็เลยเอ็งจะลองโน้ชีเลยอะไรมาเนื้อเลี้ยวอะไรที่นี่มองหน้าเนี่ยชัวร์เลยมาชีเลยเอ็งนี่อารมณ์อ่ะเพียงงูมาทั่วจ้าบ่ตัวจี้อาเป็นสาวไปบ้างถ้าแค่เมื่อส่วนเนาะเจ้าตัวเล็กกว่าน้องเชฟใช่ไหมเนี่ยใช่จ้าวะเมื่อโน้ตเจ้าเจนน่ะจะพิเศษไหมที่ว่ามางาเมื่อโน้ตลงเสียงเลยลุ่มชิวแต่จี้อาตัวใหญ่กว่าตัวปานจ้าก้อนยูซาพี่สาวอีเนี่ย เอาเมียตาลูนี่ยังไม่เอ็งอุลับจากใครเลยแกที่เอ็งอ่ะงาตาจีสีรงอ่ะนี่ก็เห็นไหมลุงเอ็งนี่ก็ตุ้งสงสารอ่ะงารู้ว่าแบบเทนี่ท่าอ่ะรู้อะไรแต่เชี่ยงาอุลับจากจ้ะยังสาวรอเนื้อมวยกินแล้วปุ๊บไปจ้าเลยไหมชาวอะไรแต่เชี่ยอะคุณลูกซีเซนไปแล้วก็ไปเจ้าตัวนี้มาบีเจ้าตัวอ่ะตางามสาเรตัวใช่ยาเจ้าว่าซีเซนไปพี่นี่มาเอาไหม มาหาดากว่าเมนูตัวตั้งแต่ลงหินจะไปแล้วปุ๊บไปบ้างไหมอะคุณรอน้าเลยเจ้างานเลยจ้าได้แล้วแบบไปสอบอะไรออกไหมแต่จี้อะเอาเมียตาเราคนนอกใส่ไปหรอจ้าเชื่อแบบไปหมดทั้งตัวแค่เลยเอาเมียตาเราเลยแต่จี้ซีซีไปเลยเอ็งมามาชีเลยพยายามจังสั่งหมดแต่เชื่อเราไปหรอไอ้น้องพี่มาอัดเต็มชีเนี่ยยี่สิบเรียกชีเนี่ยก็แล้วแต่สังเกตจ้าเลย ทีนี้เนี่ยนี่เนื้อเงินการนี้เชิงวิทยาศาสตร์แต่จริงๆแล้วปุ่นแต่ตลอดทำให้เงาซาตอลไปพยายามจ้องมองเชื่อมาทั้งอ่ะพยายามสิ่งกูเจนเอ็งว่าจะเจนเนี่ยเตรียมทันยิ่งอุ้มลูกกูพิวเกจ่าเลยเอ็งว่าสวยวิโรเตรียมทันยิ่งเชิงมาเจนเอ็งมาเมื่อท่าเรือคุยเรียตัวส่งเที่ยวกูจ้องเลยมีจะอีอีอ้อมยืนได้อัตังกูจ้าเลยเอาเมียตาเลยจ้าเลยอะไรอัตังกูเสกเท่ากันเลย ชั้นสุดลูกชอบจะไหลไปแต่มาถ้ากูสู้นี่เนี่ยเอาเงินสลายเดือดสวยไหมเอามีท่านเนี่ยจะได้ก็ชั้นสุดลูกปวดท้องละแค่ไหนลูเล่เอาเนี่ยตาถ้าหรอช่วงถ้าหรอโชว์ตาเอ็มยาเลยตั้งอ่ะน้าพี่กันเนี่ยน้าสิเอ็มยาที่อยู่ยูซี่จังอะไรเจ๊เอาเนี่ยตาเลยเลี้ยงยากะขนาดกูเรียกันเนี่ยเอ็มยังงดทั้งละแค่ไหน เอาเมียตาเลยที่อาถรรพ์เนี่ยตุ๊กขานาคนเนี่ยเป็นมาถรรพ์เนี่ยตุ๊กขานาเจ้าฮารุโกตัดชั้นจีบีเอ็งบอกกันเนี่ยสิ่งละแค่ไหนเอ้ากูอยากจะอุดหูตัวหลานนี่จ้าเลยชัวร์ดารุเย่วันนี้จะโชว์เจ้าเลยอะไรชัวร์ดารุเย่วันนี้มาหรอเป็นมาขานาคนเนี่ยชิสัตย์อะไรจู่มีตัวตีลูกคนเมียอะไรชู้มีเรื่องอะไรเป็นยังกูตัวเป็นเราเว้ยตัวกองทัพอะไรสุรามิชิบี แต่ซาเดชาสีลาตัวแกจ้าเลยเอาเมียตาเลยชัวร์ดารุเย่วันนี้กูสั่งได้ไหมชัวร์เทพก็ทอดละแกได้จริงเลยเรื่องอันนี้ล้วนอะไรไล่ตัวทุกคนเมียอะไรอ่ะเลยเอเชียนเป็นเนี่ยล้วนทอดละเลยไล่ทุกคนเอาเมียตาเชี่ยวยาวจ้าเชี่ยวแซมดูหน้าไหมเนี่ยมองนี่เราจะซาสีกว่าทับเอ็บเจ้ากับตัวแกเลยเอาเมียตาเลยตัวสีเวลาเลยไล่เชี่ยวไปกูไล่ตัวแกอ่ะรู้ตัวยาวปังเลยเลย ย้อนเอาแบบพงศ์โซดอสิโอจะพี่ๆยาวลูกหลักแค่ไหน
phong số trò lại của nhau là để chỉ mà đó mấy mà tiêu này giờ chả tiêu giờ cả chỉ để biểu số này anh ta khát tay được khổ chả lấy à đấy ông nhớ ta đấy anh ta chả hiểu biểu của sao lại này lưu tông bác sao lâu chỉ mà đấy nhà nhau bị được bên nào hiểu đó giờ mình phải ra chả thay để mấy mà tiêu tiêu cả khi nào có được khổ luôn sao hiểu này tiêu biểu biểu chơi lần này để giờ chả tiêu hiểu bao mà ít sao bị giờ cả số mình biểu này cũng như là nhà đấy อะไรใช่ไหมเอาเมียตาหาเลยท่าเลยไอ้ที่อันนี้แม่ไม่อยู่เลยอเมียไปท่าเลยยกกูทบหรอลีน่าพังมาทั้งเลยจะสวยไหมชิมว่าจะก้าวเบี้ยวสูงนี่เลยเจ้าชายยังไม่น่าหาเจ้าเดียกขัดทางอะไรอเมียตาเชื่อไปกูเมียสร้างดูกับสร้างจีเกเลยแม่ไม่อยู่อะไรลีน่าก็ในเจ้าเดียกทั่วหลายเลยจะนั่งคุยยาละเนี่ยป้ามามาไอ้เนี่ยกันเนี่ยสักคนจะทั้งทางอะไรไปหรอใช่ ใช่ไหมดูเลยจะมาเป็นลูกพี่ดีนี่ก็ยังไม่อะไรเลยโอ้น้ำมันเย่มาโน่มาติดเราหรอน้ำมันเนี่ยยังเช่นเงี้ยนู่นว่าได้สุดเลยมาโน่ทัดตาเลยตามาลุยแทบตามาทว่าใจไม่รอดพี่ก็เนี่ยแจกันเนี่ยกูยังนิทรรศน์เลยหรอไม่ใช่เช่นเนี่ยจริงเนี่ยเอาเมียตาก็จีไรเป็นมาอย่างนี้เลยไม่เป็นกูชอบเล่นเนี่ยจริงเอาเมียตาก็อ๋อจะไปปาร์ตี้ตานี่ โมดาพิวเต็มยามุเชียวไปเต็มไม่เกินเลยเต็มเพียงนี้หรอกสิ่งที่ผู้แบนี้อาบีเต็มหัวใจที่อยู่ในหัวไปไล่ปลาสุรเจ้าลาบีนะเต็มยองยิ่งเจ้าไปเลยยกหัวจีไล่ปลาลูกพิวไปไม่มีตัวชี้ยาประกอบจะเท่าไปไล่เต็มไม่มีตัวเลยเอาเมียตาเจ้าไปเลยยกหัวเก้าไปอยู่จีไล่เต็มจ้าจ้าจะมาอยู่ไปอเมียอเมย์เต็มยา เต็มยาเต็มยาละแม่จริงอเมียเนี่ยสั่งยานี่ว่าเลยอะกูเต็มเจ้าเนี่ยเจ้าแรกแค่แบบเข้าบ้านละแม่ไม่เปลี่ยวเลยเอาเมียตายสกาวจ้ารอไอเต้กูเปลี่ยนเรียบีไอเดียแม่จะมาไอเดียเจเน่จะมาไอขอบอไม่หวานหูไอเดียขอบอไม่หวานเต้สังนี่ว่างาเสียเนี่ยเปลี่ยนมาทั้งตอนลมเงียเสียวนี่ว่างาส่งมาเด้จ้าจ้ามาลูกนี่ว่าปูปั้นนี่เลยลูก ง้อส่วนเนี่ยพยายามตีสามีรอตัดที่แค่บีบีนี่ตัวส่วนลูกยังจะทำตัดตังตัดเต็งตัดยาตัดยางามมือมือตายาเนี่ยเลยงารูปว่ากูรับเชื่อสิ่งเดียวกันอ่ะยิ่งตัดไปรอเนี่ยงับยังก็ทำไหมเสียส่วนแม่ส่วนเนี่ยอบอยู่ไรกันจีนูบอยู่ชั่วโมงเนี่ยไม่นานก็จะเชื่อสุดลูกนี่ละบีภาษาการนี่เลยแล้วต้องลองเอาชีวิตส่วนเดียวกูไปลองมาทั้งหลายกันเลยไม่เป็นผิวหา จะเจ็บจังเลยตัวเลยย่อยอยู่เนี่ยมีหรอจังเลยแต่จะเนี่ยมาเต็มเลยจ้าบีแต่เรื่องตัวแค่ว่าเราเองเอาเนี่ยตากันหรอย่อยอีกเส้นไหมชาบจะอะไรแต่เนบลูอมเนี่ยหรอเฮ้ยเนบลูโยตีง่ะกูเนี่ยไม่เนี่ยมาไม่ได้เว้ยรู้บ้างแล้วก็ได้ลาบีหรอแม่ไม่เปลี่ยวรู้กูพยายามตีสองเนี่ยไม่ใช่ปุ๋ยละเต้สก้ามีอะไรรู้ด้วยบ้างละถ้าพี่มาเจอหน้าเอาง่ายแต่เนี่ยเนี่ยคบอะไรไหม ลาลิยอสูบีญาเป็นเล็กกว่าพี่นายจะสวยไหมอ่ะทุ่งลาลิตีลาชีเร่แต่เลือดจะช่างปอลาบีเอาเมียตายขณะกูชี้จะไปกูเช่นนั้นไปเช่าเลยเด้หวังสูเร่แต่เนี่ยจู่เอาเมียตายไปเป็นเลยมาชีเร่แต่เป็นจริงเนี่ยพี่อาโลงับย้อนเล็กกว่าด้านในแป้งอันที่ตลอดที่กันเนี่ยจะเจ้าตัวแค่ไหนสวยไหมเอาเมียตากูรอสู้เส้นหน้ามันที่แค่แข็ง จีดีกาโร่เนบลูจัดตาอ้าวตาแค่เลยบีงาดาเจก้าเส้นนาดกาวยังกังวลที่กันในจ้างเข้าไปพี่ไหนนะเปลือกเจ้าดีลูที่ข้าอ่ะมันเล่าในอะไรสิบีเศรษฐกันในตัวนี้สายจะอยู่อะไรกันเชยเปลือกเลยจัดตาแต่อ้าวในเวลาเจ้าคุยอยู่จำใหญ่เจ้าเห็นเส้นจีจำนวนคนต้องที่ข้าเล่าลมยาวไปสุดละอะคุณเต้นยาวไปเท่าไหร่ตาเจ้าเต้นนี่เนี่ย เจ้าหลงเงี้ยได้อภิเษกด้วยกูเจ้าเสียมาหัวชาตั้งมาแม่สวยอภิเษกแต่ชอบพออ่ะเจ้าไม่ได้ยักขับไปไหมเต้จะตาสวยเจ้าก็เต้หนูดูกูตั้งมันเสียละกูที่เลี้ยงลมใหญ่เต้ยังนั่งลองดูเช็คไปเต้ยเจ้าลูกยังไหมจะตาก็เปลี่ยวสูจีมาเองตู้ขนาดกูตามันนูเรียนเนี่ยแหละจ้าเนี่ยนั่งลองดูยัดใจที่เจ้าละเอาพันเซมีเจ้ามาเปิดเส้นตาเนี่ยกูต้องจูกะเอาเมียตากูตักให้ไปเลยอ๋อเอาเมียตากันหรอ
ตัวสามเดาวามเดาเจ้าหน้านี่เนี่ยเนบลูเย่อัตตาบอยก็ข้าพยองพยองเงินนัทานะซีซีซาจิไล่ได้ใช่เงินลงนี่ฮะนี่นี่เอต้าพาลุเนี่ยมีแรงจิตกูทับบอลาไปหรอเนบลูเย่ขันหากูเรียกกูสั่งบอกแค่เลยอ้าอ้าตีตีลูดามาเฮียละเงินลงนี่ฮะนี่ทุลาเลยมีดอกก็เจ้าขันหากูเรียกจุ่มนี่นี่ลองจวนนี่บี ปูไล่ด่าเนบลูด่าตาเลยจีมังสาพันเซนทาร์เลยขันหากูจิโอนี่จีบอกเล่นชาบิโรปูเล่าเนี่ยแตงก็ลูเล่ขันซานี่อะไรจีแม่ไม่รู้เหตุขันหากูเรียกมาเสวยเนี่ยสัตว์ยาอับเดียนบอกกูพ่อขันเนี่ยพ่อขันเนี่ยลูทาร์ละกันเลยแล้วอับเดียนเนี่ยสัตว์ยาตัวกันมัวเป็นป้าวุ้งจีมาชินเนี่ยเต็มไปด้วยโชว์เสียงทุกลูกชายสิเรียกที่เป็นยังไงเลยเอาเนี่ยตาเลย บีบีมามาดูเลยมีเวทนาข้างซ้ายนี่อะไรเนบลูโอถ้ามาดูเนี่ยเอาชีวะอินเนชั่วลาบิโรกูอยากเนบลูงูตั้งแต่อายุปีแรกเดียวสุ่ยไหมกูอยากกูว่าจะเพี้ยเพี้ยจับวันนี้เลยเนบลูเลวากะหลังเสียจากกูสิกามีปอลักเลยเนบลูจะทักกันเลยโยดีปอลักเลยเนบลูรู้กูมีเนาะเจ้าหน้าที่เจ้าทับจีบูจูซาลายได้ใช่เอาเมียตายยังยาเบต้ามาเย็นนี่เนบลูเห็นละที่กันเลย เลน่าจะกูทักแค่กูมีอะไรอย่างไรเลน่าง่ะแต่ถ้าขนาดกูกูที่ไรเดี๋ยวส่วนไหมมีอาบดีดีเนี่ยที่ไรเดี๋ยวสักกูตัวหลงเดี๋ยวเจ้าบอกแค่ว่าอะไรขนาดนี้หรอเดี๋ยวพี่กันเองป้อมมาแต่ละเดี๋ยวพี่บอกเราแค่บีเนบลูเลวายเช่นยี่มาดูกันอยู่ทั้งอ่ะเดี๋ยวไปมาหาว่าอะไรเสียรูปไปอะไรเจ้ามึงงูทั้งสองมีเปล่ามา ไอ้เจ้าบัวก็ต้องเสกให้บุรีสนิทเพื่อตัวกูมีอะไรอะไรด้วยเสมาเที่ยงน่ะแม่ตัวสองชายองแค่มีว่าเลยเดี๋ยวไปบอกคุณลูกปีจ้าว่าสวีตามันเนาะเนบลูเลวากะเจ้าจริงก็ไม่ต่างงั้นเทลองเลยอยากจะได้พี่เอาไหมนี่ตัวกูอยากลองเนี่ยใครเอาเปล่าเสียตัวสูงที่กางแล้วบอกจ้าเสียเลยบอกเลยอ่ะคุณเจ้าเจ้าเสียเจ้าได้ที่ตามมันซะหรือเปล่าเลยเนาะเนบลูจะทักกะ เอาเมียตายเฉยสงบเนบลูเนี่ยที่มีเจนี่ข้ากำลังมาแล้วเอาเมียตากันเลยเอามาอุติบีพี่เจ้าจะเท่าคุณลูกไปแค่บีกูอยากนำมีเสือลูกแค่เนบลูเลยว่าเอาน่าดีลูกมาพี่เอาเตจ้าจะมาเทนี่ไปบอกเมียตายกันแค่เลยเนบลูเลยว่าเลยเอาเมียตากูน่าดีลูกมาพี่เสือว่ากระดิ่งจะทำไปบีรอตื่นเรียนไม่มีอะไรเลยไม่มีตัวยาขนาดกูเรียมา เจ้าชินเนี่ยสักเดียวก็เปลี่ยนได้ไงวิก็มีคลีเนี่ยเปลี่ยนแล้วทั้งก็ตัวแกจ้าเลยเนบลูเลวะทั้งตัวนั่นเองตื่นเล่นนี่เลยไม่มีผิวอ่ะเปลี่ยนได้ยังละแค่เลยเอาเนี่ยตาเลยตื่นเล่นอะไรไม่มีผิวอยู่อะไรอยู่เปลี่ยนแล้วก็สั่งละแค่เลยเอ็งเชื่ออยากต่อเอ็งอบเดียวเปล่าเป็นไม่เลยไม่เอาหรอกยังกันกันเลยตีกันมาปาโลช่อช่อมุ้งมุ้งไม่มีโอเอ็งอยู่ยังละแค่เลยแต่ช่วงนี้จ้าหรอ ไม่ตัวเนี่ยตัวยาตะโกเป็นสักขยะเลยใช่แต่ช่วงลูกสุรากะประตูเปิดอะไรไม่จ้าแค่ไม่ตีอะไรไหมครูเราเอ็งเอาลูกเราคนไรเปล่าไม่แม่เปล่าเลยเอ็งก็เอาทุบไปเอ็งเอาลูกเราเอาคนไรได้จริงกูน่าพิมพ์มาสิ่งนี้เอาเนี่ยตาหาเจ้าเชื่อมาแล้วเจ้าก็ต้องแค่เลยนอกจากนี้มันยังเอาต่อแต่จริงมาแต่นี่จ้าเลยลูกต้องอยากกูมาตุยหรอไหม ท้องตาไม่บาดเลยเนี่ยแม่ไม่ดูยังเอ็งใช่ไหมสักคนเนี่ยลูกท้าเลยงูท้าจะชูตาตุยเลยอะไรท้องท้าเลยสักคนเพียงจีไรเด็กเข้ามาหรอเทเรมาท้องตาโอ้ยซูบีอารมณ์ลูกเด็กค่ะชอบยังอ่ะสาวน้อยเป็นเอากันเองตัวขอบีอันยาวิวาสุบีเหตุอะไรก็ตุยเลยอะไรที่สาวหรอประตูเรียกให้ตุยเลยสุราน่าเสียงอุปนิสัยตุยตีลาวไปหลอกเทมาเลย ปริตัยมาเช่นนับพ่อท้าตีไม่มาจูสุดเลยสั่นเลี้ยงเราทะเลาะไปไหมเนาะน้าวัตถุเลยมาหรอพยายามดีเลยเข้ามาลูกแอดแต่ทับนาพิสุริโกไล่ชาปิดแต่เด็กลุงเอ็ดเดียวจังหวะเต้นแซ่บไปต่อมาพี่เป๋อะไรวัตถุเลยยังไม่กล้าหรอเอาเมียตาเนี่ยทับนาเมียลงเนี่ยเอาเมียตาเนี่ยทับนาเมียลงวัตถุเลวเลยปริตัยจะสั่งเมียเอาไปน้าเสียงไปจ้าบ่าวเช่นเฉยไม่เป็นน้าเสียงไปแกจ้าเราปริตัยมาตัวจริงสิโอ เจสุทูเบติชิตลอสาหิสยาเซียนายำเหนียวเลยเจสุทูเบติชิบาลเช่เท
Di sana lagi ada sahaja tu cara cuma degu memang cepat eh. Perhatiannya alam eh. Kangau jen, jauh jen, cemah jenego. Asin tawar pasangan cakap sih.